มาดิครับผม ครับ มื้อนี้เฮามีบรรยากาศดีๆ ปิ้งย่างรับลมหนาว กำลังเฮ็ดน้ำจิ้มซีฟู้ดครับผม ยังเฮาสิมาย่างใส่ครับผม ฝีมือเจ้าของครัวบ้านสวนเลย น้องบีครับผม แล้วก็น้องดำครับผม กินไปกับลูกอีสานเหนือนะครับ เอิญแชนแนลครับผม สวัสดีครับ มาขอบคุณของฝากพี่เล็กก่อน เป็นอะไรครับ พี่เล็กเขาบอกว่าซั่น ครับ เล็กก็บ่ได้บอก ไก่ครับ และ ตัดจั่งใดตัดหู ตัดมือเจ้าของนั่น ก็ตัดหู ซั่นก็เอาลิ้นออกมา ครับ ตอนนี้กำลังย่าง จงโชว์นะ เว้ย โอเคครับผม ใส่ย่างครับผม ฮ้อน ฮ้อน เอา กล้อง กล้อง โอ้ บล็อกเลย นั่นนะ อ่านมึงกันนะ ตา เอา พยาบาล อ่านวางไหนอ๋อ อยากอ่านออก โอ้โห 100 โอ้ นาฬิกา โอ้ ขอบคุณหลายๆ ครับ สุดยอดเลย ของชอบเลยครับ ไหม้เอี่ยม มาดมเบิ่งกันนะ คันไหม้สิหอมคักเด้ โอ้ หอมห่วย ๆ โอเคครับผม เอา ขอบคุณพี่เล็กกับพี่พ่อด้วย ขอบคุณพี่เล็กกับพี่พ่อหลายครับ ช่วงนี้อาจบ่ค่อยได้มาถ่ายคลิปนำอ้ายครับ ช่วงกำลังฟื้นตัว อยู่ต้องช่วงฟื้นตัว ใส่อัน โอ้ สาย สายที่นี่แบบสายผ้าครับ สายนี่มันเป็นสาย เขาเอิ้นยี่ห้อหยังนี่อ๋อ จักบาทประมาณเบิ่งกันนะ สั่งเบิ่งก็ยังสั่ง ว่าซุมื้อนี้มันมีอันนี้ โอ้ เช็คเลยนี่ครับผม โชว์แอปเลยบ่ สามารถเช็คราคาสินค้าได้ครับผม วิธีการใส่ก็บ่มีหยังหลายครับ แยงป่อง แยง ใส่มัน เลย เอา ส่องไฟให้น้องเขา สินค้า โอ้ มาแต่อเมริกาบ่ธรรมดานะครับ ต้องเบิ่งครับ แม่นอยู่บ่ ตรงยี่ห้อบ่ ตรง นี่ละ ตรงมีหลายร้านนี่ ทั้งร้านขาย 199 เด้ 7,000 ด้วยนี่ บ่ ประมาณพุ้นล่ะ รุ่นเดียวกันอยู่บ่ นี่แหละ บ่รู้ว่ะ กันน้ำอยู่บ่นี่ มันจะกันเบิดแล้วครับ ได้นาฬิกาไหม มาถามกันยังได้กันน้ำอยู่บ่ สมัยแต่ก่อนโบราณนะ กันน้ำอยู่บ่ รุ่นนี้รวดเด้ อันนี้ก็สิเอาไปฝากพ่อครับ เอามาอ้ายซะ บ่ แม่นบ่ มันก็หลายแล้ว บ่แม่นเขาไปนวดบ่ ลงอ่างเป็นหยังเฮา เนาะ แต่ว่าไปนำเจ้าดอก เพียงใดใส่เด่น อันนี้บ่รู้ครับ มันน่าสิเหน็บนำหมู่นี่นะ เดี๋ยวมีเหล็กจูบไปไกลมันตรงบ่ซุมนี้ บ่นี่ เรียบร้อย เหล็กจังซี่ก็ เอ้ย เกมเลย ที่เคลื่อนได้ เออ หลงทางคือเอานั่น โอ้ เดี๋ยวพาไปเดินป่า เก็บไว้ เข็มทิศมันน่าสิใส่นี่ล่ะ บ่ โอ้ แม่น แม่น เสียบเข้าไป เสียบทางใด ทางใดก็ได้ ปกติเอาสิทางเอ็นขึ้นเทิง เอ็นไหมเพราะวางใด ทิศเหนือ นี่ ใต้ดิ อย่าไปเบิ่ง ใต้ก็เอส อีออก ดับเบิลยู อ๋อ ตะวันออกเฉียงเหนือเดี๋ยวที่นี่ ตะวันออกเฉียงเหนือ เออ ก็เอ็นอี นี่ เฮ้ย บ่ต้องห่วง ไปพาหลงป่าอยู่แล้ว เล่น เดี๋ยวมาเบิ่งข้างในครับ บ่แล้วง่ายนะครับ ข้างในมีหยัง มื้อนี้ เป็นสาย น่าสิสายใส่เข็มทิศแล้วครับ แต่เอาเข็มทิศมาใส่พี้แล้ว ก็สิมีหยังอีก มันหยังนอนนี่ หนาหมอแบตตัวนี้ไว้ใต้เขียด ให้เป็นสายแล้วครับ สายมันน่าสิมีมาให้หลายแบบ หลากหลายเนาะ แม่น หลากหลาย อ๋อ ยี่ห้ออิหยังนี่ จักอ่านบ่ออก ลูมิก ลูมินัม ลูมินัม คันบ่ผิดเด้นี่ เดี๋ยวเขาอ่าน ลูมิน็อกประมาณ อ่านเบิ่งคู่มือก่อนครับ แปล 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 เข้าใจแล้ว โอเค เออ อ๋อ มีบัตรพร้อม มีหยังอีก บัตรอิหยัง บัตรเติมเงินบ่ บ่เติมเงินใส่บ่ได้เงินบ่ การ์ดพร้อมครับ แกะสิมา เออ โอ้ เดินเลยว่ะ แล้วผมขอบคุณพี่เล็ก โอเค พี่พ่อหลายครับผม ชอบ ชอบครับ ชอบมาก อุ้ย น้ำจิ้มน่ากินมาก ให้น้องบีล้างเห็ดไข่ก่อน อันนี้เขาจะเป็นแจ่วแล้วก็มีเมนูย่าง รอเบิ่งครับผม ของเลย มาเบิ่งวิธีการล้างเห็ด นี่ต้องค่อยลูบอีหลีครับผม ทุกดอกพร้อมเด้ ซึ่งสิละเอียดอ่อนครับ บ่ต้องไปใส่เกลือใส่หยังก็ได้ เนี่ยอย่าหัวหลุด แต่ว่าหลุดย่างบ่งามเด้ ระวัง ระวัง เอาไว้ อันนี้เมนูตอนกลางวันครับ แต่มันเหลือเฮาเป็นกับแกล้ม เดี๋ยวสิลองน้ำจิ้ม มาครับผม ใส่หยังนะครับ คนหมัก อันกระเทียม รสดี ชูรส น้ำตาล ซอสหอย ซอสปลาเขียวจ้ะ โอ้โห ยำเลย รายการครับ ถ้ามีกระเทียมใส่นี่โอเคแล้ว กระเทียมนี่ใส่ไปละ กระเทียม นี่ครับ หมึกด้วย มันเป็นแบบ ดูกหมึก หอมๆ ถ่านพร้อม ควันไฟ หูย กำลังสวยเลยครับผม กำลังเปิด แม่นครับ น้องดัมมี่ย่างนี่บอกเลยว่าฝีมือครับผม เพราะน้องเขาแบบ ไปเบิ่งในคลิปในช่องน้องเขาก็ได้ครับผม ฝีมือการย่างนี่กรอบนอกนุ่มในเลยนะเนี่ยนะ เดี๋ยวต้องลองชิมกันมื้อนี้ครับผม เส้นเลยตัว แต่ผ่านหน้ากากหมูเนาะ นอนไม่ตื่น ตกลงกันหน้ากากหมูย่างนะครับผม เยอะอยู่แล้วครับผม หมูเขา เซาเนาะ ขอนแก่นมันเลยดีกว่า มักเลย แล้วเขามีเมนูพิเศษครับผม เดี๋ยวเขาสิเฮ็ดแบบทอดดินฟ้านะครับ หรือว่าแบบเพกา กินกับ มันมีความสุข ซุปเห็ด มาผม มีเมนูแนะนำครับผม อันนี้คือบักดินฟ้าสดๆครับผม เนี่ยทอดกับน้ำมัน มันสิเฮ็ดให้แบบ มันสิคล้ายๆแบบ มันแซ่บมากเลยครับผม เดี๋ยวรอเบิ่งครับผม จำรสชาติบ่ได้ตอนนี้ เดี๋ยวน้ำซุปก่อน เดี๋ยวบรรยายให้เบิ่ง ลองเลยครับ ครับ มีข้าวปุ้นแล้วก็ลูกชิ้นแบบจัดหนักมากเลย เดี๋ยวชิมให้เบิ่งก็ได้ครับผม เติมพลังก่อนๆครับผม นี่น้ำยาประเทศเองครับผม แต่ตอนนี้ก็มีแบบตำบักถั่วต้มหน่อไม้ยายตึงเรียบร้อยแล้วครับผม แซ่บมากเลย เดี๋ยวสิแปลกให้เบิ่ง แต่อันนี้เดี๋ยวชิมให้เบิ่งจักหน่อยครับ ลองเบิ่งครับผม บักดินฟ้าทอด ทอดแล้วก็โรยรสดี มันสิแบบรสชาติแปลกใหม่แล้วก็บ่ขมบ่หยัง ให้คนแบบบ่เคยกินกินได้คือเก่าครับผม แซ่บมาก แต่อันนี้แบบใส่น้ำปลา อันนี้จี่ไฟแล้วใส่น้ำปลาครับผม โอ้ย สวยงามมากเลย อันนี้เอาแฟลชโทรศัพท์ส่องครับผม แต่ความหมายมันจุยซี่เด้นี่ นี่ครับผม กะทีเด็ดเฮาครับ โอ้ย ย่างเลยพอดีเลยครับผม บ่ได้ย่องเด้ครับผม ลองฝีมือการย่างน้องเขาก็ได้ เอา หั่นครับผม ข้างในยังสิแบบนุ่มๆ แบบพอดีเป๊ะเลยแหละครับ ถ้าได้กินรับรองสุดยอด อีหยังนี่ ตัวนับถือพระเยซูเหรอ ไม่ครับ เฮ็ดหยังซั่นนี่ แก้ลายบ่นี่ ซ่อนไว้เด็กเฉย เบิ่งครับ เขามีแบบคางหมึกพร้อม กระดูกหมึกอ่อนนะนี่นะ แต่ทุกเมนูเด็ดมากเลยครับ ตอนนี้หมูย่างแห่งสุดยอด เดี๋ยวขอชิมให้เบิ่งครับผม เนื้อนุ่ม นุ่มแล้วครับเนาะ นี่ครับผม เอาแบบออริจินอลก่อน มากเลย อร่อยครับผม แต่จะออกหวานนำแบบสไตล์เมืองนอกจักหน่อย แต่กันนี้ครับผม ตำบักถั่วแบบหัวปลาค่อ เดี๋ยวชิมกับข้าวเหนียวฮ้อนๆให้เบิ่งครับผม ข้าวเหนียวเขาไปจัดมาฮ้อนๆแล้ว คำเดียวเลย ต้มหน่อไม้ข้าวปุ้นก็มีครับผม เรื่อยๆ มาผม เมนูเป็นแจ่วสำหรับหมูย่าง หรือว่าย่างหลายอย่างครับผม หมึกย่างก็มี กี พริก สูตรแม่ตึงนะครับผม ตำก่อนเลย ตำแต่บักพริกก่อนครับผม ข้าวเหนียวมันฮ้อนมาโหลดเมนูนี้ครับผม แล้วก็หาเนื้อปิ้ง อันไหนย่างก็ได้ครับผม หมูย่าง หมึกย่าง หยังได้เบิดครับ ที่นี่เห็ดตะไคร้ ดอกใหญ่ๆ ตอนนี้มันส่งกลิ่นหอมนะครับผม เผาไฟให้ความหอมมันออกมา กะตำครับผม นี่ครับ เชื้อรากินได้ แปลกมาก อิ่มท้องพร้อม บ่ต้องกินเนื้อสัตว์ก็อิ่มเลย ต้องขอบคุณพื้นดินครับผม ดินดีเฮ็ดหยังก็ดีครับผม ผงรส นี่ครับ ผงชูรสนิดหน่อยครับ นิดหน่อย นะครับ ธรรมดาสูตรแม่เพิ่นสิบ่ใส่อันปลาแดกครับผม มันสิเฮ็ดให้แบบดับกลิ่นแบบกลิ่นเห็ดไข่ เห็นบ่ กลิ่นปลาแดกมันสิเป็นกลิ่นฉุนเนาะ แล้วเพิ่นสิเอาแบบ มัก คนมักแบบของแท้อีหลี แต่ว่าเฮาทุกมื้อนี้เฮาประยุกต์ครับผม ใส่ปลาแดกนำ มันมีความนัวแบบแซ่บๆ ปิดท้ายด้วยต้นหอม จัดมาเลยครับผม อันนี้คือสูตรแม่สิบ่ใส่เลยครับผม บอกเลยเพิ่นสิบ่ใส่เลย ถ้าใส่คือมันสิตัดกลิ่นเห็ดตะไคร้แบบหอมๆออกไป ลดหน่อยลง เพิ่นสายของแท้อาหารอีสานครับ มันต้องเอากลิ่นแบบเต็มๆ แต่อันนี้ก็มีกลิ่นคือเก่าครับผม แต่ว่ามันสิแซ่บขึ้นไปอีก ครบสูตร ปลาแดก ชูรส น้ำปลา แล้วก็ต้นหอมเพิ่มได้ ธรรมดาบ่มักก็ใส่แต่เกลืออย่างเดียว หรือว่าน้ำปลาอย่างเดียวพอครับผม นัวบ้านๆ เฮา ผงชูรส โอเคครับ เรียบร้อย ป่นเห็ดไข่เป็นแจ่วกับย่างหมู โอเคครับ สวัสดีครับ กินไปด้วยกันกับ กินไปด้วยกันกับลูกอีสานเหนือครับ โอเคครับ วันนี้เราจะกินข้าวแล้วนะ วันนี้นะ เติบๆ เข้ามาครับผม พบกัน เดี๋ยวผมขออนุญาตซิมก่อนครับผม นี่ครับ ตำป่นเห็ดไข่ หรือว่าซุปเห็ดไข่ครับผมนี่ จิ้มแบบเริ่มเหนียวเข้มข้นแล้ว สูตรลูกอีสานตำเอง หอมมากเลย มักกินเห็ดไข่ดีครับผม กาบ้านเฮา ต้มหน่อไม้ เอาไว้กินไปเรื่อยเลย จัดไปเลยครับผม อันนี้กินน้ำยังสิแซ่บที่สุดนี่เข้ากันตอนนี้ มันต้องเป็นลาบครับผม แต่ว่า เอาเลยครับผม หยิบเลย จังหวะนี้เราไม่รอใครแล้วนะ กินพร้อมกันไปเลยครับผม เอา แต่ว่าแซ่บดีครับผม ลองเฮ็ดเบิ่งครับผม ทอดแล้วก็มาโรยรสดี แล้วกินแบบนี้เลย ปึ๊บ กับลาบกับก้อย เราสิมาคุยครับ ตามด้วยย่างหมูเฮา ครับผม แซ่บมาก แซ่บมากอะ อันไหนท่านชิมอีก ตำถั่วครับผม เอิ้น โทษนะ ฉีกบ่ขาด นี่ตรงนี้ได้บ่ นี่ครับ ที่เด็ดได้ครับนี่ เป็นมือเอิ้นครับผม เจ้าต้องกินเบิ่งหัวเด้ อิหยัง คุ้มตำโดนมาได้ก่อน มันยังแตกมาประกอบตัวนี้ มันปลาแดกบ่ทันละเปื่อย นี่แหละมันแซ่บ ต้องมีแล้วปาด นี่บ่ นี่บ่ แต่ตอนนี้ขออนุญาต มีบ่ปาดบ่ขาดแน่นอน ซิมข้าวปุ้นน้ำยา สูตรครัวบ้านสวนครับผม มีลูกชิ้นปลาพร้อม เอา ฉีกกันเลย น้ำยากะทิแซ่บมากเลย กระชายหอมมากเลย นะ แรง ถามมีดปาด เอา ครับ เอา มาครับ โอ้ บ่ต้องสีกดอก กะรุ่นนี้ใหญ่ปานนี้ โอ้ย มันหลายตอน สีกไว้ให้นะ อ่ะ ลมละไม มันแบบนัว แบบกลมกล่อมเนื้อปลาคอ สุดยอดครับผม ปิ้งแห้งๆ เดี๋ยวนั้นเป็นผงจ้ำอยู่นะ ที่สิแซ่บ เติมข้าวเหนียวเรื่อยๆ เลย เอาลองบีบชิมเบิ่งครับ หมูย่าง หมักเองแซ่บเองเนาะ หมักแซ่บดีครับผม สุดยอด สุดยอด ข้าวเหนียวร้อนๆ ขึ้น ส่งท้ายครับผม ส่งท้าย หมึกย่าง กับซุปเห็ดตะไคร้ อุ้ย เดี๋ยวลองน้ำจิ้มซีฟู้ดของเขากัน ต้องลองครับผม พริกกระเทียมเต็ม หาผักเติม โอเคครับผม